హాయ్ ఫ్రెండ్స్! ఇప్పుడు డెమో చూసారు కదా! ఆ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. అంతకంటే ముందు వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్‌ను ఆన్ చేయడం మాత్రం మర్చిపోవద్దు. సో, ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలి అంటే తప్పకుండా మన ఛానల్‌ని సబ్స్క్రైబ్ చేసుకోండి. అండ్ పక్కన వచ్చిన బెల్ ఐకాన్‌ను ఆన్‌లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో, మన టెలిగ్రామ్ ఉంటది. అందులో జాయిన్ అవ్వండి అండ్ ఇన్‌స్టాలో ఫాలో చేయండి. సో, ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో, ఇప్పుడు ఫోటోస్ యాడ్ చేసుకుందాం. ప్లస్ ఐకాన్, మీడియా, సో, ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో, ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటది. కంటిన్యూగా ఇలాగే మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. ప్లస్ ఐకాన్, మీడియా, ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. సో, లాస్ట్ వరకు సేమ్ ఉంటది. ఇలాగే మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోండి. సో, ఫ్రెండ్స్ నేను కొంచెం స్కిప్ చేసి మొత్తం ఫోటోస్‌ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో, ఫ్రెండ్స్ మొత్తం ఫోటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో, ఇప్పుడు దీనికి షేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో, దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో, ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్, థర్డ్ 3 ఫోటోస్ మాత్రమే ఉంటాయి. ఒక్కొక్కటి క్లియర్‌గా ఎక్స్‌ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో, ముందుగా ఫస్ట్ ఫోటో ఉందిగా ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో, ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో, ఫస్ట్ ఫోటో నుంచి పేస్ట్ చేసుకోండి. ఫస్ట్ ఫోటో పేస్ట్, మళ్ళీ సెకండ్ ఫోటో పేస్ట్. సో, ఇలా కంటిన్యూగా పేస్ట్ చేసుకోండి. సో, మొత్తం 3 అయినాయి. 4, 5 అండ్ 6. సో, ఇలా పేస్ట్ చేసుకుంటూ వెళ్ళండి. 7, 8 మళ్ళీ 9 మొత్తం 9 ఫోటోస్‌ని కంటిన్యూగా యాడ్ చేసుకోండి. ఇక్కడ వరకు యాడ్ చేసి సో, ఇక్కడ నై ము 9వ ఫోటో మీద ఎఫెక్ట్‌లోకెళ్ళండి. ఎఫెక్ట్‌లోకెళ్ళి కింద యాడ్ ఎఫెక్ట్‌లోకెళ్ళి సో, ఇక్కడ బ్లింక్ అని సెర్చ్ చేయండి వచ్చేస్తుంది. ఈ బ్లింక్‌ని యాడ్ చేసుకోండి. బ్లింక్‌ని మొత్తం పెంచుకోండి. సో, ఈ ఒక్క ఫోటోకి మాత్రమే బ్లింక్ అవసరం. మళ్ళీ అవసరం లేదు. సో, కంటిన్యూగా ఇదే ప్రాసెస్‌లో యాడ్ చేసుకోండి. సో, ఇక్కడ వరకు. సో, ఇక్కడ వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో, ఇప్పుడు సెకండ్ ఫోటో ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో, ఇప్పుడు 2 ఫోటోస్ యాడ్ చేసుకోవాలి. సో, ఇక్కడ ఈ ఫోటో వరకు యాడ్ చేసుకున్నాం కదా! ఇప్పుడు ఈ ఫోటో ఇక్కడి నుంచి యాడ్ చేసుకోవాలి. 14 సెకండ్ 3 మిల్లీ సెకండ్ దగ్గర పేస్ట్ చేసుకోండి. సో, మళ్ళీ 2 ఫోటోస్ పేస్ట్ చేసి ఒక ఫోటో వదిలేసి మళ్ళీ 2 ఫోటోస్ పేస్ట్. సో, ఇది కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. ప్రతి ఫోటోని టచ్ చేసుకొని పేస్ట్ చేసుకోవాలి. ప్రతి ఫోటో మీద సేమ్ ప్రాసెస్ ఉంటది. 2 ఫోటోస్ యాడ్ చేసుకోవాలి. ఒక ఫోటో వదిలేసేయాలి. 2 ఫోటోస్ యాడ్ చేసుకోవాలి. ఒక ఫోటో వదిలేసేయాలి. సో, ఇలా కంటిన్యూగా లాస్ట్ వరకు సేమ్ ఉంటది ఫ్రెండ్స్. ఇలాగే మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోవాలి. సో, ఈ ఫోటో మీద టచ్ చేసుకోవాలి. పేస్ట్ చేసుకోవాలి. సో, 2 ఫోటోస్ యాడ్ చేసుకోండి. ఒక ఫోటో వదిలేసేయండి. 2 ఫోటోస్ యాడ్ చేసుకోండి. ఒక ఫోటో వదిలేసేయండి. మళ్ళీ 2 ఫోటోస్, ఒక ఫోటో వదిలేసి మళ్ళీ 2 ఫోటోస్. సో, ఇలా కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోవాలి. సో, లాస్ట్ వరకు సింపుల్‌గా యాడ్ చేసుకోవచ్చు. సో, ఇక్కడ 27 సెకండ్ 28 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చేసి ఎఫెక్ట్ ఓపెన్ చేస్తే సో, ఇప్పుడు లాస్ట్ ఒక ఫోటో ఉందిగా ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో, ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫోటోస్ ఉంటాయో అన్ని ఫోటోస్‌కి యాడ్ చేసుకోవాలి. సో, ఇక్కడ టైమింగ్ చెప్తా అక్కడి నుంచి యాడ్ చేసుకోండి. సో, 15 సెకండ్ 1 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో ఉందిగా దీని నుంచి పేస్ట్ చేసుకోవాలి. సో, ఈ ఫోటో పేస్ట్ చేసి 2 ఫోటోస్ వదిలేసి మళ్ళీ ఇంకో ఫోటో పేస్ట్. మళ్ళీ సేమ్ 2 ఫోటోస్ వదిలేసేయండి. ఒక ఫోటో పేస్ట్. సో, చివరి వరకు సేమ్ ఉంటది. కంటిన్యూగా ఇదే ప్రాసెస్‌లో మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోండి. సో, ఇలా ఫోటో మీద టచ్ చేసుకోండి. పేస్ట్ చేసుకోండి. ఫోటో మీద టచ్ చేసుకోండి. పేస్ట్ చేసుకోండి. సో, లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటది ఫ్రెండ్స్. కంటిన్యూగా మొత్తం ఫోటోస్‌ని ఇలాగే యాడ్ చేసుకోండి. సో, కంటిన్యూ ప్రాసెస్ ఉంటది. ప్రతి ఫోటో మీద టచ్ చేసుకోవాలి. పేస్ట్ చేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి. పేస్ట్ చేసుకోవాలి. లాస్ట్ 27 సెకండ్ 8 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో, చూస్తారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్‌ను ఆన్ చేయడం మాత్రం మర్చిపోవద్దు. సో, ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా.
షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్‌పోర్ట్ చేసుకోండి. థాంక్ యూ ఫ్రెండ్స్. థాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.